기독교 한국침례회 김대현 총회장이 기독교 베레아 교회연합의 침례교 세계연맹 가입 시도에 대해 원칙적으로 불가능하다는 입장을 밝혔습니다. 김대현 총회장은 침례신문과의 인터뷰에서 베레아가 끊임없이 자신들의 정통성을 알리기 위해 BWA 가입을 시도하고 기침총회와의 교류를 원하고 있다며, 그러나 총회장으로서 이단과의 타협과 협력은 절대 있을 수 없는 일이라고 밝혔습니다. 김 총회장은 또 만약 베레아가 기침총회와의 관계를 회복하고자 한다면 우선 베레아 측의 교리가 잘못된 것을 인정하고 한국교회를 혼란에 빠뜨린 부분에 대해 사과해야 할 것이라고 강조했습니다. 이단 문제에 대해서는 그동안 총회가 적극적인 대응을 하지 않은 것에 대해 반성해야 할 것이라며 앞으로 전문가를 중심으로 이단 사이비 대책위원회를 구성하겠다고 밝혔습니다. 한편 기독교 베레아 교회연합은 예장 통합, 합동, 고신, 합신, 기성, 기침 등 한국교회 대다수 교단들이 이단으로 규정한 바 있습니다.